혼자 먹는. 아니지, 한 3-4명도 먹어. 앉아서 이게 이제 상이네. 자, 저기 봐라. 사진 일단 한 장 찍고. 이것도 넣고 여기다 꽂아가지고 등 놓고 여기서 어. 상에서 술 먹고 그러는. 나는 계획을 딱 버텨 그게? 그럼 저 산에 아까 가보니까 비박각 할 때 1인용 텐트 하나 갖고 가서 먹을 거는 간단하게 갖고 와서 그냥 잠만 자면서 산에 기만 받고 내려오는 거야. 근데 이거 바닥에 개니까 내가 저번에 본 거 이거 일단 요건 확보했다. 요거 했으니까 일단은 저기 겨울에도 이 연탄 나 이거 화목 이거 해가지고 그래서 이렇게 한-두 번 하다가 뭐 마음에 안 들면 버리고 또 하나 새로 사고 맨 처음부터 완전 마음에 드는 거 살 수는 없거든. 쓰다 보면 뭐가 좀 또 보이잖아. 맞아. 직각이 맞아. 가자. 등산하고 가자. 물이 언제 들어가나? 역시 내가 이제 스님에서 원래 하소겠다. 진짜? 원래 주지 스님에서 내가. 진짜? 이게 가끔도 말했는데. 야, 역시 불의 화신이야. 나는 잘하잖아. 금방 불 붙잖아. 이렇게 5,000명이나 되는 거. 어? 이렇게 5,000명이나 되는 거. 5,000명 됐어? 그러면 천재라고 해야 돼. 나는 그냥 노력적인 인간이 천재가 어. 그러니까 예. 나중에 보면 이렇게 그 씹히는 맛이 있으려면 그렇지. 딴 거 먹어 그러면. 야, 근데 먹자. 먹어. 아, 이게 맛, 쟤네들이 저기거든. 메탈릭. 프라시를 켜면은 그 맛이 안 나올 텐데.
이제 그 민족검도에서는 이제 현각공법이라고 했는데 현각공법은 못 배웠고